안녕하세요. 제런입니다. 오늘은 말했다듯이 슬라임을 이용한 회로를 만들어 볼 건데요. 준비물은 간단합니다. 나무 블럭, 자신이 원하는 블럭, 베드락, 끈끈이 피스톤, 발판, 슬라임 블럭, 레드스톤입니다. 그럼 오늘 만들 것을 소개해 드리겠습니다. 바로 이것입니다. 이것은 발판을 잡으면 슬라임 블럭이 위로 나와 점프할 수 있게 만드는 기계입니다. 한번 활용해 보겠습니다. 이런 식으로 점프를 해서 이 위에 힘을 주면 뭔가가 좋을 것 같습니다. 그럼 제 작동되니까 만들어 보죠. 일단 블럭을 4칸 파줍니다. 그리고 끈끈이 피스를 위로 보고 나서 설치해줍니다. 그 위에 슬라임 블럭을 설치해주시고 끈끈이 피스 옆에 레드스톤을 설치해주고 그 위에 베드락을 설치해줍니다. 그리고 그 옆에 베드락을 설치하지 않으시면 슬라임 블럭에 잔디 블럭이 붙어 이렇게 되기 때문에 붙여줘야 됩니다. 그럼 깔끔하게 메꿔보죠. 그리고 이 위에다 이 블럭을 설치해 주시면 슬라임 블럭이 이 블럭에 붙습니다. 그래서 이 블럭을 여기도 베드락으로 해주시고 그 위에 5칸으로 아무 블럭을 설치해 줍니다. 완성인데요. 아주 간단하죠? 한번 잘 작동되는지 보겠습니다. 아주 잘 작동되네요. 그럼 지금까지 레드스톤 슬라임을 블럭을 이용한 레드스톤 회로 강좌를 끝내겠습니다.